จ้าพี่น้อง มื้อนี้พามาเบิ่งผักคือเก่า อากาศร้อนแฮง แม่ต้อยก็บ่ค่อยได้ปลูกผักดอกจ้ะ เบิ่งติล่ะ หอมก็บ่งาม มันลวกลงเบิด อากาศร้อนคักจ้ะ เดี๋ยวค่อยปลูกใหม่ ผักอีตู่ แม่หว่านไว้ หว่านเพื่อพี่น้องมากินนำล่ะจ้ะ กำลังเกิดก็มี ใหญ่แล้วก็มี สะระแหน่จ้ะ ต้นนี้มันแก่แล้วแม่ก็เลยตัดออก ตัดให้มันเกิดใหม่นะจ๊ะ ตัดออก ใส่ฝุ่น เป็นไง พามาเบิ่งทางนี้ ทางนี้ก็บักพริก บักพริกหมู่เก่าล่ะจ้ะ ที่แม่ปลูกไว้ ใส่กระสอบไว้ ก็ยังออกดอกเรื่อยๆ พอได้กินอยู่จ้ะ เก็บกินตลอด มะเขือยาวแม่กำลังเป็นหน่วยอีกต้น พริกจ้ะ ต้นนี้คือสิบ่ได้กินดอก คือเพี้ยลงปูดเบิดละ ต้นนี้งามอยู่จ้ะ อันนี้บักเขือเครือจ้ะ ปลูกไว้หมุนเวียนอยู่ตลอดจ้ะ ได้เก็บกินอยู่ตลอดปี อย่างละเล็กละน้อย แม่บ่ได้ซื้อผักกินเลยตอนนี้ ตั้งแต่เริ่มปลูกมา อันนี้บักเขือจ้ะ ต้นละหน่วยสองหน่วย พอได้เก็บกิน บักถั่วก็มีจ้ะ ปลูกบักถั่วปี อันนี้ผักลืมผัวบ่ จักซื่อหยังดอก พ่อบ้านเพิ่นมักกินนะจ้ะ แม่ต้อยบ่ฮู้กินดอก อันนี้ผักแป้นจ้ะ แป้นปลูกใหม่ ถั่วปีกำลังงาม กำลังสิเป็นดอกเป็นหน่วย อันนี้ผักหอมจ้ะ พอได้เก็บลวก แม่ต้อยมักกินผัก มีบักฮุ่งต้นหนึ่ง ห่างๆ เลยล่ะจ้ะ พี่น้องก็ได้กินย้อนอยู่ เก็บกินนำกัน มันแห้งมันแล้งคักพี่น้อง แม่ต้อยก็เลยบ่ทันปลูกหยังหลาย ส่ำนี้ก่อนจ้าพี่น้อง สวัสดีจ้า